안 차가워? 차가워. 엄마가 진짜. 불러줬지. 와, 진짜 차가워. 그래? 너 빠뜨려보고 싶다. 와, 진짜 차가워. 먹어, 너. 부르는데 왜 대답도 안 하고? 어? 엄마가 부르는데. 응? 봐봐. 옆으로 봐봐. 오준아, 일로 와봐. 우와, 엄마가 잘 만져. 아까 여기도 통관 한번 설치해봐요, 통관. 통관이 통관. 설치해봐요. 섬을 한번 가보자. 엄마, 나 섬에 왔어, 섬. 아, 나도 갈래. 섬에. 아, 차가. 나 섬에 갈래. 아, 차가. 계속 시켜. 야, 내가 너희까지 가볼게. 아, 차가! 아빠! 통과. 아, 그래요? 깨끗한 물이라 숭어 같은 거 잡힐 것 같은데. 나 저기로 한번 내려가 볼까? 어? 아, 나 거기, 거기 차가 어떻게 갔어? 어떻게 갔지, 거기? 오준아. 씨. 뚜껑이 없을걸? 원래. 네? 안 돼요. 바지 없잖아. 바지 있잖아. 바지 있고 없잖아. 쓰기 차갑지? 넌 저는 상관없어. 아, 여기 좋은데 문이야. 근데 올라가는 게 문제야. 가버려. 잘 가. 나. 살려주세요. 구출. 살려주세요. 팬티 만들기! 야! 팬티 만들기! 나 팬티 만들었다? 차가! 생명의 위협을 느꼈어. 뒤에 다 젖었네? 이게 젖어. 엄마 바지 있으니까 그냥 놀아도 돼요? 뭐라고요? 네! 바지 있으니까 그냥 놀아버려야겠다. 바지가 있긴 한데 별로. 야! 살짝, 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 살짝. 신경이건. 엄마, 도전에 앉아있는 거. 앉는 거 도전에. 이거 바다야. 이거 바다야. 바다에 그 정도로 내가 커. 바다에 이거 진짜 깨끗하네. 음. 물이 올해가 비가 많이 와서 물이 많이 깨끗한 거. 물고기 있다. 진짜 차가. 아, 왜 군댕이만 치는 아니 안 들어. 아니 들었네. 아, 그냥 놀자. 안 돼, 내 신랑아! 안 돼! 안 돼! 안 돼! 안 돼! 그냥 안 추워.
야, 메리야 티 없잖아. 되는데? 엄마 티는 없어요? 어. 아, 티. 차에 있나? 아, 차 있다. 나이스. 없으면 뭐 나이스 입고 가면 되지. 엎드려서 누워버려. 아 누구라고요? 머리 감아라 누나. 드디어 미쳤어. 아내 군대기. 우리 저번좀 되지 않아? 나 내복 갈아입고 올 거예요 반바지. 야! 야! 아 차가. 나 아빠한테 했는데 왜 내가 맞지? 나 내복 반바지 입고 가야 되나 이러면. 진짜 바지 있잖아. 창경! 창경! 나도 그냥 앉아버려야겠다. 너 좋아서 오래 앉아있다. 내가 이길 거야. 하지 마. 아빠한테 오줌 싸버릴 거야. 하지 마. 아 진짜 변태예요? 아 진짜. 나도 나무 안 잡게. 진짜 봐. 진짜 문제 불안해. 어? 뒤졌다고? 아니 오빠야 나? 아 신발! 아우, 야. 괜찮아? 아 아파. 어디가? 어딘데? 여기 앉아봤지. 신나는 거 아니야? 지금 다리? 그래, 앉아봐. 야, 빨리 다리 앉아봐. 그 자리에 그 앉아. 돌멩이 앉아. 뒤에 돌멩이. 돌멩이. 다리 봐봐, 어디? 아이고. 빠지진 않았어. 아니, 치료해. 아니, 치료해. 야 누나 뭐 했다고? 거기 미끄러, 진아. 나 우리 여기 가서 놀자. 거기가 더 더러워 보이는데? 더러워, 여기. 아 더러워. 돌은 깨끗한데 여기 흙이 더러워. 와, 잘라. 우리 누가 더 오래 앉아 있나? 어? 와, 아쉬워. 아쉬워. 그거 사줘. 일로 와봐. 얼마? 우리 야, 진짜로 하게? 아, 밥 먹어야지. 그래, 안 돼.